ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด ป้อน้อยป้อหนาน ป้อจ๋านลำวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ค่ำแลงมาแล้ว 6 โมงป๋าย ก็มาปบมาปะกับรายก๋านสารธรรมยามค่ำนะ วันนี้ก็ต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนะ เปิ้นก็ได้ฝากรายก๋านไว้กับตุ๊ลุงเนาะ เพราะว่าเปิ้นไปภูเก็ตนี่นะ ภูเก็ต ไปวางศิลาฤกษ์พระธาตุเจดีย์นครปฐมนะ นครปฐมคือปฐมเจดีย์นะ เปิ้นไปแป๋งปู้นนี่ก่ะนะ แล้วก็ตุ๊ลุงก็ได้มาแตนเปิ้น เปิ้นก็ส่งไลน์มาขอตุ๊ลุงแตนกำเน่อ ก็ยินดีเนาะ ก็มาปะมาปบกั๋นเน่อ แลงวันนี้ วันนี้ก็มาปะมาปบกั๋นก็ศรัทธาญาติโยมตังหลาย เป๋นวันตี้ 30 อะนะ วันติ๊ดตี้ 30 แล้วก่ะ เพราะว่าวันนี้ก็เป๋นวันตี้ได้ตานมหากฐินกั๋นไปเรียบร้อยแต๊ 30 ตุลา ในก๋านตี้ว่าครูบาอาจ๋ารย์ได้มากั๋นนักกั๋นหลาย วันนี้ตี้วัดม่อนฤๅษีนี่ สามปอยหลวงเน่อเน่อ รถบ่มีตี้จอด ศรัทธาญาติโยมตังหลาย คนหลายเนาะ มากั๋นทั่วสารทิศ ตกเหนือออกใต้ ใก้ๆ พลังจาวพุทธได้กั๋นเนี่ยเนาะ มาแสดงตึงสังฆะครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณร ญาติโยมตังหลายติดต๋ามหลามตวยมา โฮงตานก็มีนักอี้นะ กิ๋นกั๋นอย่างสบายเนาะ มีใผเป๋นปี้เป๋นลุ่มสักคน มีขี้เหล้าสักคน แสดงพลังจาวพุทธแต๊ๆ หันแล้วปลื้มอกปลื้มใจ๋นะ ยิ้มแย้มแจ่มใสกั๋นหมดเนาะ ศรัทธาญาติโยมตังหลาย โอ้ สร้างความปีติยินดีเกินขาดเน่อ ศรัทธาเนาะ ทะลุเป้าแต๊ๆ ก่ะ เก้าอี้มีตะฮือก็ตึมตึก เต้ามีตัดตี้ไหน นั่งกั๋นไปเนาะ ต้องขอขอบคุณเน่อ สายทานน้ำจิตน้ำใจ๋ของป้อแม่ปี้น้อง ตี้หลั่งไหลกั๋นมาเป๋นอันนักอันหลายเน่อ ก็เดี๋ยวก็ว่ากั๋นต่อ ขอบคุณสถานีวิทยุไว้ก่อนเนาะ สถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอนะ FM 94.50 เมกะเฮิรตซ์นะ ของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ เปิ้นก็ก้องเอาสัญญาณรายก๋านธรรมะภาคภาษายอง ภาคภาษายอง เปิ้นว่ารายก๋านสารธรรมยามค่ำมาแตนเปิ้นเน่อ ศรัทธาเนาะ แล้วก็ขอบคุณสถานีวิทยุวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้ สายใต้ก็ฟังกั๋นไป แล้วก็เมื่อค่ำยามแลงวันเสาร์วันติ๊ดนี่ ได้ฮับเมตตาจากต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ วัดฝายหินเน่อ วัดฝายหินนี่เปิ้นก็ได้เปิดฮับสัญญาณตวยนะ FM 104 กั๋นเนาะ .50 ก็ขอบคุณมา ณ โอกาสตี้นี่ตวยเน่อ ตางวัดฝายหิน วันนี้ก็วันค่ำตี้เปิ้นได้ลิงก์สัญญาณหื้อศรัทธาได้ฟังกั๋นนะ มาปะกั๋นวันนี้นี่ ศรัทธาญาติโยมตังหลาย ก็เป๋นวันตี้แดดออกดี อากาศก็ดี ฝนก็บ่คุยงานเนาะ หลายวัดหลายวาตี้เปิ้นตานกั๋นวันนี้ 30 นี่นะ ก็ขออนุโมทนาตวย งานกิ๋นงานตาน โห ว่างานวัดใดแต๊ ก็คนก็นักก็หลายเนาะ ศรัทธา ต๋ามตุ๊ลุงไปจ้วยงานมา ตุ๊ดกั๋นมาหลายปี๋เนาะ 2-3 ปี๋ ปี๋นี้นี่ โอ้ย เปิ้นแห่ บ่ว่าจะเป๋นปี้น้องไตก็ฟ้อนโตยอะนะ ปี้น้องคณะศรัทธาจากดาราอั้ง ดาราอั้งนี่นะ ตี้เปิ้นเป๋นปี้น้องสายปกยเนี่ยเนาะ เปิ้นก็เต้นก็รำกั๋น โอ้ เป๋นตี้ม่วนตี้งานกั๋นเนาะ กิ๋นตานปี๋นี้ก็ฮู้สึกว่าคึกคักอะนะ กู้บ้านล้านนา มาจุ่มมากิ๋นกั๋น อย่างวันนี้อะ มากั๋น เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย แม่แจ่มเนี่ยนะ หลั่งไหลกั๋นมาแสดงเป๋นพลังจาวพุทธแต๊ๆ เน่อ ศรัทธาเนาะ อ้าว ต๋อนนี้ไปเอาข้อคิดมาไว้เกินตวย 9 ปอ 9 ปอนี่ก็เฮาปอกิ๋นนี่ก็มอกปอประมาณ ศรัทธาญาติโยม กิ๋นก็ปอประมาณ เปิ้นว่าโภชเนมัตตัญญุตา ฮู้จักในก๋านรับประทานอาหารไม่มากไม่น้อยปอสมควรนะ กิ๋นนักล้ำไปก็อืดต๊องอะนะ ถ้ากิ๋นหน่อยก็หิวโหยได้เหมาะ เอามอกปอสมควร กิ๋นพอประมาณ แล้วก็ทำงานก็ปอดีเนี่ยเนาะ จะไปหักโหมล้ำไป เฮาเฒ่าแล้ว ศรัทธา เฒ่าแก่แลหม่อนมาแล้ว แฮงมันตกแล้วเนาะ แต่ก่อนนี่ดีก็ขึ้นดอยปิ้นหม่อนปิ้นหม่อนนะ ตักน้ำบั่นโหลนึ่ง ข้าวเป่าไฟ ขึ้นไดเนี่ย ปุดโต้ มันตึมขึ้นกำสี่ดู ขึ้นไปกู้เก่าอะ เดี๋ยวนี้ขึ้นกำสี่ กำสี่อะ นะ ทำงานปอประมาณ ทำงานหื้อปอดี ปอดีสมกับบ่ากับแฮงเฮา แล้วก็มีจีวิตก็ปอเปงเนาะ ปอเปงคือหมายความว่าอยู่ต๋ามอัตภาพนะ ไปฟุ่งเฟ้อ ไปก่อหนี้นะ ถ้ามีหนี้มีสินเนี่ย โอ้ กิ๋นอิ่มนอนบ่หลับ อย่าไปฟุ่งเฟ้อก่อหนี้นะ เปิ้นว่า มีเสบียงก็ปอใจ๊ นี่ เสบียงนี่ก็คือข้าวป๋าอาหาร บ่กักตุนหยังไว้นัก ถ้ามีนักมีหลายก็แบ่งบ่ายหื้อกับเปิ้นลมตุ๊กข์ลมยาก นะ แบ่งหื้อเปิ้นตี้เปิ้นมีขัดสนพ่องอีกอะนะ แต่งก๋ายปองาม แน่ แต่งก๋ายนะ โอ้ย วันนี้เฮาไปผ่อคนตี้เปิ้นมาในงานนะ แต่ก็หลากสีเนี่ย เปิ้นบ่ใจ้บังคับว่าใส่สูทขาวหมดก็บ่ใจ้ แล้วแต่เนาะ ใส่สูทประจ๋ำเผ่ามาก็มีนะ อย่างปี้น้องตางแม่แจ่มเปิ้นก็ใส่สิ้นตี๋นจกเอี้ย เป๋นสัญลักษณ์เปิ้นเนาะ ปี้น้องปากกยอ เปิ้นก็ใส่สูทประจ๋ำเผ่าเปิ้นมา ปี้น้องดาราอั้งก็ใส่สูทประจ๋ำเผ่าเปิ้นมา ปี้น้องไตเอี้ยเนาะ โอ้ เป๋นตี้ อันเปิ้นว่าอนุรักษ์ก๋านแต่งก๋ายของใผของมันไป แต่งก๋ายพองาม แล้วก็ ความสำเร็จก็พอดู ความรู้ก็พอตัวนะ ความฮู้นี่ก็ปอโต แล้วความชั่วนี่มันจะพอดีนะ พอที ความชั่วนี่พอที ความดีพอควร นี่ เอามาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยมตังหลาย คติธรรมเล็กๆ น้อยๆ แล้วก็เดี๋ยวก็จะได้เอาข้อคิดมาแถม นิทานก็มีเนี่ย หลายวันแล้วบ่ได้เล่านิทานนะเนาะ วันนี้ก็จะเล่านิทานหื้อฟังสักเรื่องสองเรื่องนะ บางพ่องก็ปิ๊กเถิงบ้านเถิงจองแล้วก็หาเนาะ ขอบคุณปี้น้องตางอันเมืองฝาง ห้วยงูก็ดี เปิ้นมาแว่เนาะ ไหว้พระเจ้า ไหว้พระธาตุ ปี้น้องตางเวียงป่าเป้าแถมนี่ ตางอันขุนลาวเขาตางปู๊นก็มาแว่เหมือนกั๋นเนาะ ก็ต้องขอขอบคุณเนาะ ทำเถิงแล้วกั๋นเนาะ เถิงบ้านเถิงจองแล้วกั๋น อาบน้ำอาบหนองแล้ว ฟังน้ำฟังธรรมเปิ้นฟังได้นะ ก็เดี๋ยวจะได้ประกาศรายจื้อของปี้น้องตางขุนลาวเนาะ ตี้เปิ้นมาแว่ฮอมเนี่ย หลวงพ่อว่าเอากล่าวของเปิ้นเองอะ เอานิทานสักเรื่องก่อน อันนี้ก็บ่หมดสักเต้าใดนะ ทุมเมธชาดก นี่ พระราชาขี้อิจฉา อิจฉาเผียวสัตว์ติรัจฉานปู๊นเน่อ อันนี้นะ เป๋นอย่างอั้น เปิ้นบอกว่า เล่าหื้อฟังว่า ณ เวฬุวันวิหาร เนี่ย พระพุทธเจ้าเปิ้นตรัสสอนชาดกเรื่องนี้ เปื้อจี้หื้อหันโต้ษของความริษยา เนี่ย ดังพระเทวทัตความว่า ในอดีตนะ พระตถาคตของเฮานี่ เสวยพระชาติเป๋นพญาจ๊างนะ พญาจ๊างทรงพระที่นั่งของพญาเจ้าเมืองตวยนะ มีจื้อว่าพระเจ้ามคธราชเนี่ย ราชาผู้ครองเมืองราชคฤห์ อยู่มาวันหนึ่งเนาะ พญาเจ้าเมืองก็ทรงจ๊าง คือนั่งจ๊างพระที่นั่งของเปิ้นนั่นนะ ชมแอ่วไปต๋ามบ้านเมืองนะ ต๋ามบ้านน้อยเมืองใหญ่ คือหมายความว่าไปชมเมืองราชคฤห์ ขี่จ๊างทรงจ๊างไป ทรงอยู่คอจ๊างปู๊นนะ ขี่จ๊างไป ขี่จ๊างไป แต่ก็ปรากฏว่านะ พระราชา จาวบ้านจาวเมืองกะ จาวบ้านจาวเมืองบ้านนอกขอกนิคมก็มาชม มาชมพระราชากับจ๊าง ปากั๋นสรรเสริญ ปากั๋นสรรเสริญความงามของพญาจ๊างเนาะ ปากั๋นไปชมความงามของจ๊างพระที่นั่งปู้นนะ แต่ว่าบ่มีใผผู้ใดกล่าวสรรเสริญพระเจ้ามัคคเลย พญาเจ้าเมืองหนัง บ่มีใผสรรเสริญเยินยอสักคน ไปชมจ๊างว่า โอ้ อย่างยายเตียวอย่างก็งามเหมือนกั๋น ชมจ๊างว่างามเหมือนกั๋น พญาจ๊าง ทำหื้อพระเจ้ามัคคนี่นะ พญาเจ้าเมืองนี่มีความฮู้สึกริษยาว่า เออ จะมาขอยจ๊างใช่ไหมก้า กึ๊ดจะสังหารจ๊างหั้น เอาแต่เฮ้ย กึ๊ดจะสังหารจ๊าง เปิ้นนั่น เออ ขอยจ๊าง ทรงริษยาอาฆาตจ๊าง เออ ก็จะกึ๊ดจะสังหารจ๊างว่า จึงกล่าวกับนายหัตถาจารย์ นายหัตถาจารย์นี่ก็คือควาญจ๊างนะ ผู้ดูแลจ๊าง ผู้ดูแลจ๊างก็ว่า ถามว่า พญาจ๊าง พญาจ๊างเนี่ย เตียนจะขึ้นจื้อว่ามีบุญญา มีบุญบารมี สามารถยืนอยู่บนอากาศได้หรือไม่จ๊ะ อี้นะ แน่ เออ นายหัตถาจารย์ก็ส่องหันว่า เอ๊ะ พญาเจ้าเมืองนี่อู้เป๋นกำอย่างใดเองอะเนาะ บ่ว่าจะเป๋นพญา บ่ว่าจะเป๋นเจ้าพญา เออ นายหัตถาจารย์นี่ก็ฮู้ว่า เออ พระเจ้าเมือง พญาเจ้าเมืองเนี่ย กึ๊ดบ่ดีละ กึ๊ดจะสังหารพญาจ๊างนะ เปิ้นฮู้ตัน จึงนำเรื่องนี้ไปบอกหื้อกับพญาจ๊าง แน่ พญาจ๊างก็จึงปานายหัตถาจารย์นี่นะ เหาะอะ เออ เปิ้นเหาะได้โดยเหาะก๋างอากาศ จ๋นไปเจอกับพระเจ้าพรหมทัตเน่อ พระเจ้าพรหมทัต ซึ่งมีความเมตต๋า เนี่ย ไปปะใส่พระเจ้าพรหมทัต ก็เลยอยู่ฮับใจ๊พระเจ้าพรหมทัต ณ ตี้หั้น แล้วก็ทั้งสองก็เลยบ่ปิ๊กมาตี้เมืองมัคคทะนั้นแถมซ้ำ ทำหื้อพญาเจ้าเมืองนั้นต้องขาดหัตถาจารย์ ขาดพญาจ๊างตี้ฮู้ใจ๋ เพราะความอิจฉา ริษยานั่นเอง จบแล้วศรัทธา อันนี้มันบ่ม่วนสักเต้าใดนะ ความอิจฉาต๋าร้อน ความคอยความโยนนี่มันมีหมด บ่ว่าสัตว์และคนนะ ศรัทธานะ และเวลาเฮาคอยเฮาโยนเปิ้นนี่มันก็ทำสร้างความโขดแค้น อิจฉาริษยากั๋นนี่นะ จะไปคอยกั๋นเน่อ และในกาลต่อมานี่ พระเจ้ามัคคทะนั่นก็คือพระเทวทัตในกาลบัดนี้แหละ นี่ คอยไปเอาจ๊างมันน่ะ จ๊างหัตถี จ๊างพระตี้นั่งแต๊ๆ นะ เปิ้นฮู้กำเริ่มสังเกิดนะ นายหัตถาจารย์นั่นก็คือพระอานนท์ในกาลบัดนี้แหละ แต่ว่าพญาจ๊างนั่นก็ ผู้มีบารมีนั่นก็คือองค์พระตถาคตนะ องค์พระตถาคตนะ ในกาลบัดนี้แหละเนี่ย ข้อคิดเรื่องนี้เปิ้นก็บอกว่าความอิจฉาริษยานั้นเป็นสิ่งที่ทำลายตนเองเป็นแน่แท้ นี่ จะไปคอยกั๋นนะลุงเน่อ นะ จะไปคอย จะไปโยนนะ เปิ้นมั่งมีสีสุขก็ป่อยเปิ้นมั่งมีสีสุขไป เฮาก็อยู่ต๋ามอัตภาพนะ บุญเก่าเปิ้นมีนะ มันหยังก็บุญหมดนะ ศรัทธาญาติโยมเนาะ เปิ้นมีบุญ เปิ้นถึงได้อยู่อย่างเอี้ย หยังก็ต๋าม แต่ถ้าว่าบุญเก่าเปิ้นมีแล้วนี่นะ โธ่ จะเป๋นหยัง เป๋นเจ้าฟ้ามหากษัตริย์ หรือว่าเป๋นผู้นำ เป๋น สอบต เป๋น สท เนี่ย เป๋นนายกเนี่ย โอ้ บุญเก่าเปิ้นแต๊ๆ ศรัทธาญาติโยม อันเปิ้นบ่ได้เป๋นเด้อ บ่ได้เนาะ เป๋นครูบาอาจ๋ารย์ บุญเก่าส่งเสริมนะ เฮนจบ บ่ได้เป๋นใหญ่เป๋นโต บางทีนี่บุญบ่เถิงเนี่ย ก็คือสมัครเป๋นแก่เป๋นสองเตื้อสามเตื้อก็บ่ได้ บ่ได้เป๋นน่ะ เยอะ ก็บุญบ่เถิงอะ เออ เขาปี้น้องเขานักอะ ตระกูลเขานักอะ ดุ ก็ตระกูลเปิ้นนักอะเนาะ อ่ะ จบไป ศรัทธา ไปคอยไปโยนกั๋น มีแถมเรื่องนึ่งเนาะ เดี๋ยวสุดท้ายตี้สุดอันนี้นะ เดี๋ยวตุ๊ลุงจะขออันประกาศรายจื้อมันแห้งนี้ก่อนเนาะ มีสี่ห้าซองนะ ก็มีแหมเรื่องนึ่งนะ นิทานเรื่องนี้ก็ อันนี้ก็อาละอยู่เน่อ เสมอด้วยปัญญา อันนี้เปิ้นว่า กุสนาลิชาดก นี่ เสมอด้วยปัญญา ปัญญา ผู้มีปัญญาเนี่ยเองเนาะ ศรัทธา ณ เชตวันมหาวิหารนี่ พระพุทธเจ้าเปิ้นก็ทรงตรัสชาดกเรื่องนี้ เปื้อปรารภนะ ปรารภหยัง ว่าก๋านคบมิตรนะ ว่าโดยก๋านคบมิตร ก็คือ บ่ควรตี้จะเอาเรื่องความเหมาะสมของฐานะนะ เกี่ยวกับฐานะนะ ความคบมิตรนี่นะ มามีความว่าในอดีตนั้นเนาะ พระตถาคต พระพุทธเจ้าของเฮาเนี่ยนะ พระตถาคตของเฮานี่เสวยพระชาติเป๋นเตวดา นี่ เป๋นเตวดา สถิตอยู่ตี้กอหญ้า นี่ เตวดานี่เปิ้นตึงว่าเนาะ ศรัทธาญาติโยมนะ คนเฒ่ามันก็ว่า ปุโต ผีเนี่ยมีหื้อกู้หย่อมหญ้า ศรัทธา นะ ฉะนั้นเฮาไปตี้ไหน ตกก๋างป่างาไม้ มันจะมีเก๊าไม้หลวงกงไม้ใหญ่ก็ต๋ามเต๊อะ เฮาอยู่ป่าก๋างเล้งก็ต๋ามเต๊อะนะ สมมุติว่าเฮาจะกิ๋นข้าวตอนนะ ใส่ข้าวเจ้าตี้อะเนาะ แม่ธรณีเจ้าตี้เจ้าแดน กิ๋นข้าวกิ๋นน้ำ อยู่ดีมีสุข ปกป้องคุ้มครองป้องกั๋นหื้อแคล้วคลาดปลอดภัย ว่าไปเต๊อะ ลุงสมัยเมื่อก่อนนะ แต่ลืมแล้วแต่อันใส่ข้าวเจ้าตี้นะ อันไปก่อน ไปก่อนยัง เหมือนมาเนี่ย ไปดอยนางแก้วเนี่ยนะ กั๋นจะฉันเพลเนี่ยนะ ป่าไม้เปิ้นหนัก เดี๋ยวไปกิ๋นเด้อ หล่อมแหลมไปก็จ๋ำ จ๋ำ จ๋ำ ก็ไปใส่ข้าวเจ้าตี้ก็ไม้ใหญ่ ก็แคล้วคลาดปลอดภัยกู้กำเนาะ นะ ตึงไหนละ ณ เชตวันวิหารนี่ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อหื้อฟังนะ เปื้ออันปรารภว่าก๋านตี้ว่าคบมิตรเนี่ย บ่ควรถือว่าความเหมาะสมหรือว่าฐานะต่ำต้อย มีความว่าในอดีตนั้นพระตถาคตของเฮาเนี่ย เปิ้นก็เสวยพระชาติเป๋นเตวดา สถิตอยู่ตี้กอหญ้าคาว่าดู เตวดานี่อยู่ตี้กอหญ้าคานะ เปิ้นอยู่ได้หมดอะ มีเปิ้นเป๋นเตวดาสถิตอยู่ต้นไม้ อันนี้ต้นไม้ใหญ่เนาะ ต้นไม้มีจื้อว่าสมุขพฤกษ์ สมุขพฤกษ์ แน่ อันนี้ต้นไม้ใหญ่เป๋นวิมานเนาะ อันเจ้านี่มีป่าหญ้าคาเป๋นวิมานนะ ซึ่งเป๋นต้นไม้ตี้อันใหญ่วะนะ ต้นนั้นสมุขพฤกษ์นี่เป๋นต้นไม้ตี้ใหญ่ โอ้ ไม้สีเหล้าเก่ากำกั๋นนะ ต้นไม้ต้นนี้นี่มันใหญ่หลวงแต๊ๆ อยู่มาหั้นวันนึ่งเนาะ ปรากฏว่าพระเจ้าพรหมทัตนี่ เปิ้นจะต้องก๋านไม้เสาก้ำยันผาสาทของเปิ้น หื้อมั่นคงไว้ก่ะ นะ จ้างไม้ก็เลยจึงขอหื้อไปอันเต็ดเอาอันไม้สมุขพฤกษ์เหรอ เนี่ย เอาตี้อยู่ก๋างอุทยาน สวนอุทยานนะ เอามาก้ำยันนี่ก่ะ ก้ำยันนี่มันมั่นคงนี่ก่ะเนาะ จะบูรณะส่งเสริมต่อเติมหื้อมันมั่นคง ทำหื้อเตวดาต้องปาชายาและก็บุตรไปอยู่ไว้ตี้ใหม่วะ ดู ตี้เปิ้นสิงสถิตอยู่หั้นนะ เปิ้นก็ไม้เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นว่ามีผี มีนกเก๊า คนเฒ่าว่านี่นะ ก็ไม้ใหญ่ไม้หลวงเนี่ย กันว่าเวลาว่าเฮาเจ็บปินยินอุ่น เปิ้นไปดูเมอดูมดดูหมอนะ มันไปถูกผีตี้หั้น เก๊าไม้ใหญ่ เก๊าไม้หลวงหั้นนี่นะ เปิ้นเล่งเห็นเน่อ นะ ไอ้นั่นนี่ เก๊าไม้นี่มันตึงมีผี กันมีผีก็มีนกเก๊า ครั้งนั้นเตวดานะ องค์อื่นๆ ทราบเรื่องแล้วก็มาเยี่ยมมากมาย แต่บ่มีใผจ้วยเหลือสักเตวดาสักคนก็บ่ใจ้เนาะ สักต๋นเนาะ บ่มีเตวดาต๋นใดตี้เปิ้นอยู่หมู่นั้นนะ เก๊าไม้ใหญ่ไม้หลวงหมู่นั้นนะ มีใผจ้วยได้แม้แต่เตวดาต๋นเดียว นี่ ต๋ายตี้สุดเตวดากอหญ้า นี่ เตวดากอหญ้าคานี่ก็เลย มาก็เตียนมักตี้จะโดนเตวดาตังหลายหัวเราะเยาะเย้ย แหม เขาอันหัวเราะเยาะเย้ยว่าต่ำต้อยนี่ก่ะ ต่ำต้อย ตั๋วเป๋นเตวดาตี้ต่ำต้อย จึงเตวดาหญ้าคาตึง จะแสดงบทบาทหื้อผ่อกำลอย แสลงก๋ายเป๋นอันจักก่าหัวเขียวอะ นะ แสลงก๋ายเป๋นจักก่า จักกะหัวเขียวน่ะ อุบายเนาะ อุบายแป๋งร่าง แล้วก็เป๋นจักกะหัวเขียวก็แล่นขึ้นเก๊าไม้ ในขณะนั้นนี่ จ้างไม้ตังหลายก็ก่ำลังจะทำพิธีดูเนาะ จะมาขอได้เต็ดไม้แล้วกะ เขาก็ผ่อนี่จักกะแล่นไป โอ้ จักกะตั๋วนี้ตั๋วจะใหญ่ ว่าอี่แย่ก้า บ่ใจ้จักกะ จักกะก้า อี่แย่ก้า จักกะตั๋วนั้นก็แถลงอะเนาะ มันจะหลบเข้าตี้อันข้างเก๊าไม้นะ แล้วก็แตงแล่นขึ้นไปในตางในไว้กะ มันพดปู๊นน่ะ งาป๋ายปู๊นน่ะ โต้ อันนั้นแตกตื่นกั๋นแล้วเว้ย จ้างไม้ตังหลาย โห ไม้นี่มันดีใจ๊เนี่ย โก๋งในเว้ย เนี่ย เยอะจะโก๋งกว่าจักกะตั๋วนี้แล่นเข้าไปเนี่ย พดป๋ายปู๊นนี่ ก็เลยลุ่มเลิงอะหลวง ลุ่มเลิงเลย มันเต็ดเก๊าไม้นั้นสักกำหนู เพราะว่าจักกะมันแสดงอันอภินิหารอะเนาะ มันก็แต่งแก๋งแสงว่า น่ะ ไม้นั้นนี่มันดีแต๊เน่อ มันโก๋งในน่ะ มันแล่นเข้าไป หลบเข้าไปตี้อันเก๊าไม้ แล้วก็แต่งแล่นเข้าไปพดเก๊าไม้ พดป๋ายว่าดู จ้างไม้หันตังนั้นแล้ว โอ้ มันต้องไปเยียะละ มันต้องไปเต็ดละ ปากั๋นลุ่มเลิงเอ๊ะ เนี่ย ไม้นี่มันโก๋งใจ๊บ่ได้ ในตี้สุดความสามารถของเตวดาก๋อยาคานั้นก็ทำสำเร็จเนาะ ทำหื้อเปิ้นป๋ายไป ลองมันป๋ายไปแล้วก็ เตวดาตี้ปาชายา แล้วก็ธิดาบุตรนั้นปิ๊กมาอยู่อย่างเก่าอย่างเดิม แน่ เตวดาตังหลายตี้เยาะเย้ยอันเตวดายาคาเนี่ยก็ โอ้ มันแน่แต๊ มันแน่แต๊นี่แต๊ ความกึ๊ดมันแน่ว่าเนี่ย โอ้ เฮาเยียะดังอี้ตึงกว่านี่เนี่ย โอ้ ไปไล่โหเปิ้นเต้นเนี่ย มาชมเชยเดี๋ยวนี้เนาะ อ้าว แล้วก็ในกาลต่อมา เตวดาผู้สิงสถิตต้นไม้ใหญ่นั้นก็คือพระอานนท์เนี่ย ตี้เปิ้นปาลูกปาเมียหนีนะ ส่วนว่าเตวดาก๋อใหญ่นั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ควรคบมิตร ควรคบมิตรที่มีปัญญามากกว่ามีฐานะดี เนี่ย เอี้ย ศรัทธาญาติโยม คนต่ำต้อย มันไม่มีปัญญาหยัง เอี้ย มันก็บ่ใจ้ ศรัทธาเนาะ ขอคุณนี่เกินเน่อ สำเตินะ มิตรมีหลายอย่าง มิตรปอกหลอก นี่ มิตรแท้ มิตรเทียม เปิ้นมีนะ ศรัทธาญาติโยมตังหลายเนาะ พูดเถิงว่ามิตร มิตรแท้ มิตรเทียม มีหยัง เปิ้นมีต่างๆ นะ อ้าว ศรัทธาญาติโยมก็จบไปเนาะ ข้อกึ๊ดก็เดี๋ยวเอาข้อกึ๊ดเจ็ดข้อมาหื้อฟังเน่อ ศรัทธาเน่อ ข้อกึ๊ดเจ็ดข้อนี่เป๋นจาใด เดี๋ยวลองฟัง แล้วเดี๋ยวเล่านิทานมันอยู่ พระภิกษุหัวหยัง บ่ใจ้หัวล้าน อันหัวดื้อ เดี๋ยวลองฟัง พระภิกษุหัวดื้อ แล้วก็จะมีอันข้อกึ๊ดเจ็ดอย่างก่อน ข้อกึ๊ดคติธรรมอยู่เจ็ดข้อ มีหยังพ่อง คนเฮาอายุ 60 70 80 ขับรถได้ ก็ศรัทธาญาติโยมลองฟังผ่อเน่อ ลองฟังผ่อ เป๋นตั๋วจ้วยเน่อ อ้าว ข้อตี้นึ่ง ขับรถได้นะลุงเน่อ ถ้าคนเฒ่าอายุมอก 60 ปี๋ป๋ายขึ้นไปนะ ขับรถได้นี่สบายนักแลนะ สอง อายุ 65 ปี๋ ไม่มีโรค นี่ ไม่มีโรคภัยไข้เจ็บ โอ้ ไปว่าหยัง 65 หยัง บางพ่องเปิ้นเป๋น 70 80 ปี๋ ถีบรถถีบได้อยู่อะเนาะ เนี่ย สุขภาพสมบูรณ์ ร่างกายแข็งแรง ข้อตี้สาม ลุง อายุ 70 ปี๋นี่นะ บ่มีก๋าน เปิ้นว่า 70 ปี๋ บ่เป๋นภาระผู้ใด นี่ บ่เป๋นภาระลูก บ่เป๋นภาระหลานอะนะ ไปบ่อุ้มลุกปุกนอนอะ 70 ปี๋นี่นะ ศรัทธาญาติโยมตังหลายนะ สุขภาพดีไม่มีขาย ถ้าอยากได้ต้องออกกำลัง ออกกำลังตวยเนาะ ออกกำลังตวย อันนี้ข้อตี้สาม 70 ปี๋ไม่เป็นภาระของลูกหลานใครๆ นะ แล้วก็ข้อต่อไปข้อตี้สี่ ลุง ข้อตี้สี่เปิ้นว่าจาใด ข้อตี้สี่เปิ้นว่า 75 ปี๋นะ อายุได้ 75 ปี๋นี่ สังสรรค์ ยังสังสรรค์กับเพื่อนเก่าๆ ได้ นี่ ยังสังสรรค์กับเพื่อนเก่าๆ ได้ นี่ อายุ 75 ปี๋นะ 75 ปี๋นี่ก็ยังว่าแข็งแรงอยู่ ต่อไปข้อตี้ห้า ลุง อายุ 81 ปี๋ ดู อายุ 81 ปี๋นี่ยังฮู้ตางปิ๊กบ้านได้ บ่หลงตางนะ บ่หลงตาง ยังปิ๊กบ้านได้ นี่ แอ่วบ้านเหนือบ้านใต้ แอ่วหาลูกหาหลานอะ ปอดเต๊อะปิ๊กบ่านก่อเน่อนะ ปิ๊กมาบ่านได้สบาย เข้าประตู๋ได้ ข้อตี้หก อายุ 86 ปี๋เนาะ เอ้า เปิ้นว่า สุมาเน่อ ไม่เยี่ยวราดกางเกง บ่เยี่ยวใส่เตี่ยว ว่าง่ายๆ เนาะ เออ เนี่ย 86 นะ เออ แล้วก็ไปสุดท้าย ข้อตี้เจ็ด อายุ 90 ปี๋ อายุ 90 ปี๋นี่ไม่ต้องใช้ไม้เท้า โอ้โห 90 ปี๋นี่ใผใจ๊ไม้เต๊าพ่องเนาะ อายุ 90 ปี๋นี่นะ โอ้ ไม้เต๊า ไม้เต๊า แล้วก็ว่า ขอให้โชคดี อายุถึง ให้ถึง 100 ปี๋ นี่ ขอบคุณตุ๊ปี้ลงเน่อ ส่งข้อคิดดีๆ มานะ นะ โอ้ ก๋านนี้ก็ได้หลายนาทีแล้วกะ เอา ต่อไปก็จะว่าอันนี้แหมเน่อ ศรัทธาญาติโยมตังหลาย ใก้ตี้จะเถิง 4 โมงก็จะได้เล่า จะได้อันประกาศข่าวสารงานบุญหื้อศรัทธาอีกกำเนาะ หื้อเปิ้นฮู้เปิ้นหันว่าเดี๋ยวนี้ก็ก่ำลังมีก๋านมีงานตี้หั้นตี้นี่ แล้วไปก็หลายวัด อย่างพระบาทตากผ้าก็แล้วว่าละนะ วัดสองแคว วัดศาลา น้ำแพร่ปู้นแหมนะ ก็แล้วกั๋นไปเป๋นรายเป๋นรายนะ อันนี้ก็นิทานนี่ก็จะยาวหน่อยนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงติ๊กๆ ไว้ เลฟไว้แล้วกำนะ เลฟไว้หื้อหน่อยนึ่ง อันนี้ก็พระฉันนะภิกษุหัวดื้อ นี่ หัวดื้อแปลว่าลึกอะนะ พระฉันนะนี่จ๋ำได้หลวง ต๋อนสมัยตี้พระพุทธเจ้าเปิ้นทรงผนวชน่ะ เปิ้นติดต๋ามตวยกับม้าเนาะ กันทกะกับนายฉันนะติดต๋ามไป แล้วเปิ้นมาบวชกำลุนกะ เปิ้นมาบวชกำลุน แล้วก็เปิ้นก็มีทิฐิสูงเหมือนกั๋นเน่อ นะ พระฉันนะภิกษุนั้นนะ คือพระฉันนะภิกษุนั้น ชอบด่าว่ะ บวชกำลุนไปด่าพระเถระเจ้านะ ไปชอบไปด่าพระอัครสาวก สาวกตังสองเสมอว่า เมื่อคราวเธอออกบวชกับพระลูกเจ้านะ เฮาบ่ฮู้ใผเลย บ่ฮู้จักใผเลย บ่ฮู้บ่หันเลยเนี่ย มาบัดนี้ มีผู้กล่าวว่า โอ้ อันนี้พระสารีบุตรเน่อ อันนี้พระโมคคัลลาเน่อ อัครสาวกเน่อ เนี่ย เป๋นพระอัครสาวก พระพุทธเจ้าก็ทรงทราบ ทรงทราบก็ตรัสสั่งหื้อเข้าเฝ้า คล้ายๆ กับว่า ข้อข้าเนี่ยติดต๋ามพระพุทธเจ้าไปบวชปู้นน่ะ เนี่ย ข้าก็สำคัญเหลือสูกะ ประมาณนั้นน่ะ คือว่า อัน สูเข้ามาบวชเป๋นอัครสาวก เบื้องซ้ายเบื้องขวากะ ได้ไปต่อว่าพระเถระนะ พระพุทธเจ้าก็เลยสั่งเข้าเฝ้านะ พระพุทธเจ้าก็เลยสั่งสอนหื้อฮู้ว่า พระอัครสาวกเนี่ยนะ เป๋นผู้ตี้มีคุณแต๊ มีคุณธรรมดีแต๊เน่อ ควรจักเคารพนับถือเปิ้นนะ นายฉันนะ ควรจะ พระฉันนะจะต้องเคารพนับถือเปิ้นนะ นะ ทรงสั่งสอนหลายหนหลายครั้ง ก็บ่เจื้อฟังว่ะนะ พระพุทธเจ้าก็ตรัสว่า นี่แน่ เอ้ยนะ ประมาณนั้น ฉันนะเอ้ย อัครสาวกตังสองเนี่ย เป๋นผู้ สองต๋นเนี่ยนะ เป๋นมิตรตี้ดีของเธอเน่อ นี่นะ เป๋นบุรุษจั้นสูงนะ เป๋นบุรุษจั้นสูง เธอควรเคารพไว้นะ ดังนี้เนาะ เออ ต๋อนนั้นไปพระฉันนะก็ยังบ่เจื้อฟังเต๊อะ หัวดื้อหัวรั้นนะ ก็ยังขืนด่าอีกนะ ด่าเปิ้น พระพุทธเจ้าก็เลยทรงตรัสว่า เมื่อเธอยังอยู่ พวกเธอก็บ่อาจจะสั่งสอนฉันนะได้นะ ต่อเมื่อว่าเฮาปรินิพพานไปแล้ว จึงจักอาจต่อมาเนาะ จึงจะอาจต่อมาเถิงขั้นปรินิพพาน ปรินิพพาน พระพุทธเจ้าปรินิพพาน พระอานนท์ก็จึงทูลถามเนาะ ทูลถามเรื่องพระฉันนะกับพระพุทธเจ้านะ จะทำอย่างใดเนี่ย จึงพระพุทธเจ้าก็ตรัสว่าควรตี้จะลงพรหมทัณฑ์ ลงทัณฑ์น่ะ ก็คือใผๆ ก็บ่หื้ออู้กับเปิ้นตวย บ่ต้องอู้กับเปิ้นเนาะนะ บ่ต้องไปตักไปตายเปิ้นเนาะนะ หื้ออยู่คนเดียวเดี่ยวโดด หื้อละเลย หื้อเดียวดาย หื้อโดดเดี่ยวเลยนะ บ่ควรตี้จะไปกล่าวสั่งสอนแล้ว ไม้แก่มันเด็ดยากไปแล้ว ไอ้นั่นนะ ประมาณนั้นนะ เพราะฉะนั้นพระพุทธเจ้าเมื่อปรินิพพานไปแล้วนะ พระอานนท์จึงประกอบนะ จึงประกาศลงทัณฑ์นะ ลงทัณฑ์แก่พระฉันนะ ในท่ามกลางพระภิกษุสงฆ์ ภาชนะหันว่าหมดตี้ปึงแล้ว พระพุทธเจ้าก็มีแล้วนะ หมดตี้ปึงแล้ว จึงยอมฮับผิด จึงยอมฮับผิดทุกอย่าง ตั้งแต่นั้นมาก็เลยตั้งใจ๋ปฏิบัติดีปฏิบัติชอบ ปะจ๊าก็สำเร็จเป๋นพระอรหันต์ นี่ เรื่องนี้เปิ้นก็จี้ฮู้ว่า ธรรมดานะ ฆ่าเก่าเต่าเลี้ยง โด เปิ้นว่านะ ฆ่าเต่าเก่าเลี้ยง ธรรมดาฆ่าเก่าเต่าเลี้ยง ยอมถือเจ้าถือนายนะ ยอมถือเจ้าถือนาย เวลาว่าเจ้านายมีแล้วก็หมดตี้ปึงอะนะ ยอมถือเจ้าถือนายของตนเป๋นใหญ่นะ เหมือนกับนายชนะตี้ได้ติดต๋ามเสด็จพระพุทธเจ้าออกทรงผนวชนะ ออกไปทรงผนวชนะ ได้เล่ามาแล้ว ตี้ได้เล่ามาแล้ว เป๋นตั๋วอย่าง จบ ศรัทธาญาติโยม อันนี้ก็เกี่ยวกับเรื่องพระหัวดื้อนะ พระหัวดื้อคือพระชนะนั่นเองเนาะ ก็ได้เล่าสู่จู้กั๋นฟังมานะ แล้วยังมีเรื่องยาวแถมเรื่องเนาะ ศรัทธาเนาะ เรื่องพระมหากบิลเถระเจ้านะ สละราชสมบัติ แล้วก็ออกบรรพชานี่นะ ยาวเหมือนกั๋นเนาะ ศรัทธาเนาะ อันนี้ก็เป๋นงานธรรมนะ เป๋นนิทานธรรมแถมเรื่องนึ่งเนาะ แล้วก็มีแถมเรื่องนึ่งก็ยาวเหมือนกั๋นนะ สามเรื่องกั๋นนะ ศรัทธา แต่ตุ๊ลุงเล่ากุ๊กกุ๊กมากๆ ก็ต้องพยายามฟังนะ ตุ๊ลุงก็ว่าหลายเรื่อง หื้อศรัทธาได้เข้าใจ๋เนาะ เอาแถมเรื่องนึ่งก่อนเนาะ ศรัทธา เรื่องนี้ก็ยาวพอสมควร โอ้ ใค่ยาวเก๋ไปกั๋น เดี๋ยวกั๋นเนาะ เรื่อง แต่ว่าเรื่องแต่ละเรื่องนี่ก็ยาวอยู่ ศรัทธาญาติโยม มันต้องเอาเล่าต๋อนสองก่อนเนี่ยเนาะ เอาไว้เล่าต๋อนสองก่อน พระมหากบิลเถระเจ้า บางคนก็ได้ยินแล้ว ครูบาอาจ๋ารย์เปิ้นก็เล่าละนะ แต่ตุ๊ลุงก็ลืมไปลืมมา ลืมแล้วลืมเล่า ลืมไปลืมมา เอาอันแสนนี้ก่อนเนาะ ศรัทธาเนาะ เดี๋ยวจะได้ประกาศข่าวสารงานบุญสักหน่อย นิทานเล่าเรื่องนี้แสนๆ นี้ก่อน ในโบราณเนาะ ศรัทธา โบราณแต่ก่อนยังมีพญาจ๊างตั๋วนึ่ง เจิกนึ่งนะ จ๊างเปิ้นว่าเจิกนะ ไข่เปิ้นว่าฟองนะ ม้าเปิ้นว่าโต มีพญาจ๊างเจิกนึ่ง มีบริวาร 1,000 โต ดู พญาจ๊างมีบริวาร 1,000 เจิก เมื่อเถิงเวลาเย็นก็ปาเอาหมู่บริวารลงไปหลิ้นน้ำ อยู่ตี้อันป่าดงนะ อยู่ต๋ามป่าดง ลงไปหลิ้นอยู่ต๋ามป่าดงนะ เวลาย้อนมานะ เวลาย้อนมาก็ปาเอาหมู่ฝูงบริวาร ลงไปหลิ้นอยู่ต๋ามป่าแม่น้ำ อย่างนี้ทุกวันทุกวันนะ แต่ยังมีพรานเนาะ พรานโตนึ่ง พรานผู้นึ่ง เอาผ้า เอาผ้าเหลืองมาคลุมไว้ เอาผ้าเหลืองมาคลุมไว้ พร้อมหยัง เพราะว่าปลอมตั๋วเป๋นพระปัจเจกะว่ะ แล้วก็ไปนั่งอยู่ตี้ฮิม อยู่ฮิมหนตาง พญาจ๊างนี่เปิ้นนั้นมีความกึ๊ด มีความศรัทธาในพระปัจเจกะเจ้า ก็กึ๊ดว่าอันนี้เป๋นพระปัจเจกเอกอะ ก็ปาเอาเจ้าหมู่เจ้าฝูงบริวารหลายไปกราบไปไหว้ต๋ามลำดับนะ ไปทุกโตทุกโต ไปทุกโตทุกโต มาเถิงโตสุดท้ายนะ โตสุดท้ายเนี่ยพรานเนาะ พรานมันก็เกมนะ หอกขอแตง เอาหอกขอแตงตั๋วน้อย เออ ตั๋วน้อยก็เลยเอาไปกิ๋นว่ะ ไปตกปูนน่ะ ก็กิ๋นกั๋นเองอะ ไปละโตนึ่งนะ ต่อมาพญาจ๊างเนาะ ต่อมาภายหลังพญาจ๊างก็ โอ้ ก็ฮู้ว่าบริวารของโตนี่หายไปทีละโต ทีละโต เอ๊ะ มันหายไปไหนหายอะ พญาจ๊างก็มีความสงสัยเนาะ เป๋นหัวหน้าเปิ้นนี่ พญาจ๊างก็หื้อเจ้าหมู่บริวารเนี่ย เอาอี้ดีกว่าปะ เฮาสับกั๋น ข้าบ่นำละ สูเขานำไปก่อน ข้าจะส่อนตวยหลังนี่ก่ะ พญาจ๊างก็ส่อนตวยข้างหลังเนาะ เมื่อมาเถิงพระปัจเจกะนะ เจ้าหมู่เจ้าฝูงมันฮู้นะ มันก็คำลบคำลบมา เอางงขะงอบขะงอบคืออย่างไหวหั้นน่ะ ก็ปากั๋นไป ผ่านไป ผ่านไป กราบไปแล้วก็ไปต๋ามลำดับ จ๋นมาเถิงโตสุดท้าย พญาจ๊างนะ อันนายพรานก็มาตึงกึ๊ดว่านะ มันก็จะเอาแล้วดอก นายพรานก็ทำโตเป๋นพระปัจเจกะนะนะ เป๋นตี้เปิ้นเคารพนับถือนะ ก็เอาหอกมาแล้วหั้น ตี้ซ่อนอาวุธมาแล้ว เอาหอกมา เขาพยายามจะแตงจ๊าง พญาจ๊างเนาะ พญาจ๊างก็จับตึงหอก โหบตึงแขน จับตึงหอก โหบตึงแขนน่ะ แขนนั่นพรานน่ะ โหบด้วยงวงน่ะ งวงเปิ้นน่ะ เอาหวันน่ะ แล้วก็กึ๊ดว่าในใจ๋ว่า เออ เฮาจะฆ่านายพรานนี้ก็ได้นะ แต่ เนี่ย เปิ้นมีแต่โด แต่เมื่อเฮานับถือว่าเป๋นพระปัจเจกเจ้า โอ้ หันแก่พระปัจเจกเจ้าเน่อ ก็ควรมีเมตต๋าโปรดมันไป เนี่ย ป่อยมันไป เนี่ย ดู อันนึ่ง เฮาได้เป๋นใหญ่กว่าจ๊างตังหลาย ได้นับปันโต มัด ปันเจิก ก็เพราะว่าเฮามีความเมตต๋านั่นเองนะ ถ้าเฮาฆ่าพรานนี้ ก็เฮาก็ไร้ความ ซึ่งความเมตต๋า แล้วก็ป่อยนายพรานนี้ไป ไปโดยตี้ว่าหันแก่พระปัจเจกเจ้านะ แล้วก็เรื่องนี้ก็จบลงไป หิมดีอะเนาะ มันเจอของจริงนี่นายพรานนี่นะ เออเว้ย นายพรานนี่ แต่ว่าพญาจ๊างนี่ พญาจ๊างไพศาลนี่ เปิ้นเป๋นพญาแต่กั๋นเนาะ เปิ้นมีความรอบรู้นะ เปิ้นมีความสังเกต เปิ้นมีปัญญานะ เปิ้นมีปัญญา เปิ้นก็เลยเอาตั๋วรอด เอาลูกศิษย์ลูกหา บริวารรอดไป ต๋อนนี้ไปตุ๊ลุงจะขอประกาศข่าวสารงานบุญก่อนเน่อลุงเน่อ เอาแล้ว เอาแล้ว ตั๋วจ้วย ตั๋วจ้วยจะประกาศข่าวสารงานบุญ เอามาทดแทนได้ศรัทธาเนาะ เอานิทานมาเล่าหื้อศรัทธาได้ฟัง พญาจ๊างไพศาล แล้วก็กำเดียวก็ อันจะได้ขอประกาศ มันจะกล่าวข่าวสารงานบุญนะ หลายจื่อนะ มีนี่หน่อยมันติดขัดก็กั๋วว่าเปิ้นได้ยินนี่กั๋นเนาะ กั๋นถ้าออกเจ๊าเปิ้นจะบ่ได้ยิน เพราะว่าเจ๊านี่ไปปะกั๋นในงานนะ โอ้ย เปิ้นก็ว่าได้ฟังรายก๋านตุ๊ลุงอยู่นะ นะ เปิ้นก็ฮอม เปิ้นมาแว่นี่โล ปี้น้องตางเวียงป่าเป้า ตางห้วยงู ห้วยงูนี่อยู่เมืองฝางปู้นนะศรัทธาเน่อ ห้วยงูนี่มันกล่าวเตื้อละ เปิ้นบ่ได้ยิน เปิ้นต้องกล่าวต๋อนเจ๊า กล่าวตางเวียงป่าเป้าเนาะ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นมาแว่ไหว้พระธาตุนะ แล้วมาปะตุ๊ลุงก็ ตุ๊ลุงก็นำไปตี้หลวงพ่อ นำไปตี้หลวงพ่อ หลวงพ่อก็ ตุ๊ลุงก็ปิ๊กมาตี้หลวงพ่อเจ้านะ เปิ้นไปอันมอนฤๅษีเนี่ยกะ แล้วก็ศรัทธาก็ไปมอนฤๅษีกั๋น แล้วก็ตังปี้น้องตังเวียงป่าเป้า เปิ้นก็จะมาแว่ไหว้พระธาตุดอยน้อยนี่กั๋นเนาะ ใผไปหันก็มาไหว้กั๋น แล้วก็นิมนต์หลวงพ่อไปปันปอนเนาะ ประกาศรายจื่อกั๋นเน่อ ศรัทธาเน่อ อันนี้ตั้งวันนานแล้ว ฝากต้านมหาสมชาติมาเน่อ ป้อศรีทุด แม่ศรีกูล แม่ศรีกูล ตันตุละ นี่ได้ยินอยู่จ๊ะเนาะ โฮมทำบุญมาหนึ่งซองหลายวันแล้วเน่อ บ้านหนองล่องนี่นะ เปิ้นว่า อันนี้ป้อบุญส่งเน่อ ป้อบุญส่ง ตันหลงนี่เปิ้นอยู่ขุนลาว เวียงป่าเป้าเน่อ ศรัทธาเน่อ แล้วก็แม่วิไล ขันแก้วตวยก็ขุนลาวเหมือนกั๋น ป้อบุญส่งนี่ ยามเมื่อเฮาวันไปจ้วยกั๋นไปกั๋นแป๋งตี้ดอยนาแก้วนี่ เปิ้นไปตั้งแต่ตึงวันน่ะ อยู่วันค่ำวันค่ำเน่อ เปิ้นอยู่ขุนลาวหั้นนะ จะจ้วยก๋านจ้วยงาน อายุก็ระดับ 70 ปลาย 80 แล้วก็แข็งแรงเน่อ คุณเปิ้นแฮง เปิ้นน้ำตุ้ย ขึ้นดอยได้สบาย ขอบคุณป้อบุญส่งเน่อ บุญ ตันหลงบ้านขุนลาว เวียงป่าเป้า แล้วก็แม่วิไล ขันแก้ว ขุนลาว แล้วก็มีแม่น้อยด้วย แม่น้อย ตันหลง ขุนลาวด้วยเน่อ แม่น้อยก็ลงมาทำบุญแถมหนึ่งซอง อันนี้สมพัฒน์นี่กั๋นเนาะ เต่าใจ เพราะว่าต้องอ่านนะ ตุ๊ลุงต้องอ่านนะ อ่านไปแล้วนี่ลืมไป แล้วนี่ปี้น้องศรัทธาวัดห่าง บ้านห่างต่ำเน่อ ห่างต่ำก็มีปี้นา ป่างิ้ว ปี้อำเภอเวียงป่าเป้านะ ห่างต่ำปี้ ป่างิ้ว เวียงป่าเป้า ก็เปิ้นรวมทำบุญมา นี่เป๋นก้าน้ำก้าไฟวัดดอยน้อย โดยคณะศรัทธาบ้านห้างต่ำ หมู่ 3 ตำบลป่างิ้ว อำเภอเวียงป่าเป้า เจียงฮายเนาะ ขอบคุณเน่อ เวียงป่าเป้าก็เป๋นอันวัดบ้านของอัน วัดของอันต้านพระครูหลวงพ่อกะ ห้างต่ำนะ หลวงพ่อต้าน หลวงพ่อพระครูนิวิฐศีลสังวร หลวงพ่อเจ้าคณะอำเภอเวียงป่าเป้าเนาะ วัดห้างต่ำ แม่สุทัศน์ มีสินงาม อันนี้ก็เวียงป่าเป้าเน่อ ทำบุญหนึ่งซอง แล้วก็มีแม่หยังเนี่ย แม่คำ แม่ทองคำเหมือนกั๋นเนี่ยเนาะ ทำบุญหนึ่งซอง ปอสุคำ แม่ชนิสลา แม่ชนิสลา เปิดครูไว้กะ จากขุนลาวเจียงฮายหนึ่งซอง แล้วก็คณะศรัทธาวัดขุนลาว ก้าน้ำก้าไฟหนึ่งซอง ตะเอียะเน่อศรัทธาเน่อ เพราะว่าตางปู๊นนี่เปิ้นฟังได้ต๋อนค่ำแลงนี่นะ ฟังจากแม่ขจารย์โมเดิร์นนะ ขอบคุณหลายๆ เน่อ เดี๋ยวเอาปอนหื้อกั๋นนะ ปันปอนหื้อศรัทธาปี้น้องตางขุนลาว หลายตี้หลายตางโตยเนาะ ตี้บ่ได้อ่านนี่ก็คือว่าเฮาอ่านเจ๊าปู๊น ปี้น้องตางในเมืองนี่นะ ก็ไปอ่านเมื่อเจ๊า อันนี้อ่านส่งไปตางปู๊นก่อน เวียงป่าเป้านะ แต่เฮาอ่านเจ๊าเปิ้นบ่ได้ยิน เอาปอนพร้อมกั๋นเกินเนาะ ศรัทธาเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา ปันปอนไป อยู่ดีมีสุขเน่อ อยู่ดีมีสุขกั๋น อู้เถิงว่างานเจ๊านี่ ศรัทธาญาติโยมตังหลาย เป๋นก๋านโฮม เป๋นพลังจาวปุทธนะ ตุ๊ลุงก็บ่ได้ฮู้ได้หัน ก็มาหัน หันตุ๊เจ้าหมู่เดียวกั๋นก็มาหัน เจ้าก็ไปปะครูบาอาจ๋ารย์ตางปู๊น ตางเวียงป่าเป้า ตางอันปู๊นน่ะ แม่แจ่ม ปี้น้องแม่แจ่มก็มาหลายแหละ มาปะตุ๊ปี้แดง แม่แจ่มปู๊นนะ แต่เดี๋ยวนี้เปิ้นบ่ได้ยินนะ แม่แจ่มเปิ้นเปิดฮับแล้ว คือว่าแม่แจ่มนี่ ตางต้านพระอาจ๋ารย์ภานุวัฒน์นะ ตุ๊ปี้แดงนะ เมื่อก่อนเปิ้นก็อยู่ตางเฮานะ ตางละปูนป่าซางนะ มาปะกั๋น โอ้ย ตุ๊ปี้ดีงามน้อยเนาะ ก็เป๋นคนตี้ว่าบ่ได้ปะกั๋นเมินน่ะนะ เปิ้นไปอยู่แม่แจ่มกั๋นเนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย แล้วก็ไปปะปี้น้องตุ๊เจ้าเหมือนกั๋นนะ เปิ้นเป๋นปี้น้องไตอยู่ตางแม่อาย มาปะกั๋นนะ ก็ตี้วันสัมภาษณ์กั๋นนะกะ ศรัทธา อาจ๋ารย์มหาเปิ้นก็สัมภาษณ์ไปพ่อง แล้วก็ศรัทธา โดยเฉพาะก็ศรัทธาเฮาเนี่ยนะ ตี้เปิ้นฟังรายก๋านนะ ถ้าฟังรายก๋านต้านมหาก็ แล้วก็มาถามนะ ถามต้านพระครูอภิวัฒน์ เปิ้นไปไหนเอ๊ะนะ เปิ้นก็ถามกั๋นแต๊ๆ ตุ๊ลุงก็แจ้งไปแล้วนะ แล้วก็ฝากฮอมมา ก็ตุ๊ลุงก็เอาไปหื้อพระลูกวัดไว้หานะ ใบนิมนต์ก็เอาไปหื้อพระลูกวัดมา โอ้ ปะ ครูบาอาจ๋ารย์ก็นิมนต์ ใบนิมนต์ก็เอาฝากพระลูกวัด วัดปากตางเจริญหั้นเนาะ หื้อมันป๊นมือเฮา หื้อเปิ้นฮับผิดชอบไปเลยนะ ตุ๊ลุงมันขี้ลืม มันขี้ลืมใจ้ฮะนะ โอ้ เป๋นอดีตไปแล้วเน่อ เจ้านี่นะ ศรัทธาญาติโยม ก็เป๋นต๋าดีม่วนดีงันเนาะ โดยเฉพาะก็กรรมก๋านกับป้อหลวงเขากั๋นเนี่ย เปิ้นจ้วยกั๋นดีเฮ้ย ตี้ปากตางสามัคคี ป้อหลวงอุทิศจาใจ พร้อมโดยอันตาง อบต. ก้านี่นะ ผู้จ้วย ป้อบ้านแม่บ้าน อาหารก๋านกิ๋นนะ ปุโตขบฉันก็มีนักหนาปาปาน โอ้ วันนี้นี่ อย่างอาจ๋ารย์ฟลุ๊กว่าน่ะ จ๊างเหยียบนา พญาเหยียบเมืองนะ ครูบาสังฆเถระเจ้า เปิ้นได้ไปเยี่ยมวัดเยี่ยมวาเนาะ ตั้งแต่เจ้าพระคุณสมเด็จ พระมหาธีราจารย์เนี่ยนะ เป๋นพระจั้นผู้ใหญ่ แล้วก็เจ้าคณะจังหวัดเจียงใหม่ รองจังหวัดเจียงใหม่ เจ้าคณะอำเภอ โธ่ ก็บ่เกยปะเกยปบเนาะ ครูบาสังฆเจ้าก็มาหลาย ศรัทธาญาติโยมก็มานัก แต่ก็เป๋นอดีตมีกึ่งวันนะเนาะ ศรัทธาเนาะ โอ้ ตั้งแต่เมื่อค่ำยามคืนตึงมากั๋นโตโน่นอะ ฉันเพลแล้วเนาะ กิ๋นข้าว ศรัทธากิ๋นข้าวตอนน่ะ โต้ รถออกกั๋นวืนๆ น่ะ ว่างานไหนนะศรัทธา ก็เวลาว่า เถิงเวลาฉันเพลแล้วเนาะ เปิดโฮงตานแล้วเนาะ มันตึงห่างเรื่องอะ มันตึงห่างเรื่องแหละ คือยามเมื่อฮอดอัน ไปงาน ก็ดีเหมือนกั๋นเนาะ เพราะว่ากิ๋นข้าวตอนแล้วก็ปากั๋นเก็บโต๊ะเก็บเต็นท์กั๋นไปนะ ก็ขอขอบคุณแตนเจ้าภาพด้วยเนาะ ตังต้านพระครูสุเมธธรรมเสวี เปิ้นก็ยิ้มแย้มแจ่มใส ก็บ่ขาดตกบกพร่องอันใด แป๊บน้ำก็บ่โห กู้เตื้อนี่แป๊บน้ำโห ก็ได้ไปแป๋งอี้นะ แต่เปิ้นตอกสมอก็ตอกหลักตอกสังนะ โอ้โต้ ก็ได้ก็แป๊บ ปิดน้ำกั๋นนี่ก่ะ อาจจะมีแถมกำนึ่งเนาะ ศรัทธา งานบุญใหญ่นะ เขาปริวาสกรรมเนาะ ตี้วัดม่อนฤๅษี ก็เริ่มตั้งแต่วันตี้ 12 เถิง 22 ธันวานะ ทุกปี๋อะ พระคุณเจ้าครูบาสังฆมาโทประเทศตุ๊เจ้าไทยนะ มาโทประเทศก็เจิญเนาะ แถมงานนึ่งก็วัดตุงโป่งนะโยมเนาะ วันตี้ 1 นี่นะ อาจ๋ารย์มหาสมชาติ ชาตปัญโญนะ เปิ้นก็กึ๊ดเถิงบ้านเกิดเมืองนอน วัดเปิ้นก็ชำรุดทรุดโทรมไป ศรัทธา แต่ว่าตี้เปิ้นงามเนาะ ทำเลเปิ้นดีนะ ขาดอันเสนาสนะไป เปิ้นจะแป๋งโฮงแป๋งกุฏิเอกอะ ศรัทธา ตี้ต้อนฮับ แล้วก็เปิ้นจะตอดกฐินวันตี้ 1 นี่เนาะ ศรัทธาเนาะ ใผจะไปก็รวมกลุ่มกั๋นเนาะ เฮาจะไปกิ๋นข้าวกั๋น ไปฉันเจ๊ากั๋นตี้ตลาดตุงเกวนนี่นะ ศรัทธา ก็รวมตั๋วกั๋นวันตี้ 1 นะ พูกวันฮือนี่แล้วนะ ศรัทธาเนาะ พูกวันฮือแล้วก็ไปรวมทำบุญกิ๋นตานกั๋น ตี้วัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปางปู้นเน่อ ศรัทธา แล้วเนาะ ต๋อนนี้เริ่ม 1 นาที ตุ๊ลุงจะหยอบหยั่งหื้อก่อนเนาะ แล้วเดี๋ยวก็ค่อยมาฟังกั๋นต่อ จะมาประกาศข่าวสารงานบุญแถมเล็กน้อย แล้วก็จะได้เล่านิทาน แล้วก็วางสายกั๋นต่อไปเนาะ ขอบคุณเน่อ ก็เดี๋ยวก็ไปฟังหมุนขึ้นมาเน่อ ขอบคุณตางอันฝายหินด้วยเน่อ ก็เดี๋ยวเปิ้นก็จะแต๊ดสัญญาณไป เพราะว่ารายการอื่นเปิ้นมี